అదంతా గెలిదాడు పైకి. అది వచ్చిన తర్వాత అన్నీ కామైపోయినాయి. నక్షత్రం వచ్చేసి పైన పెట్టాల్సింది, కింద పెట్టాల్సింది పోయి. సో పిల్లి రోజు వస్తుంది, రోజు ఆత్రంగా చూసుకుంటే వెళ్తూ ఉంటుంది. నిన్న రాలేదా? మొన్న వచ్చింది. మొన్న వచ్చిందిలే కానీ నిన్న రాలేదు. నిన్న ఎక్కడ రాలేదు. పొద్దున గొడత వచ్చింది, ఇవాళ పిల్లి వచ్చింది. మొదటి పిల్లి రావట్లేదు, రెండో పిల్లి వస్తుంది. ఇది ఈ పిల్లి వచ్చిన తర్వాత ఆ పిల్లి రావట్లా. మొదటి పిల్లే రాలా, ఇది రెండో పిల్లి, ఇది పెద్ద పిల్లి. అసలు మనం ఉన్నామని మనల్ని అసలు పట్టించుకోవట్లేదు. వాటి బర్డ్స్నే చూసుకుంటుంది. దేవుడు ఇంకా నా పక్షులకి 360 degrees చూసేలా పెట్టాడు. ఇది వచ్చిన తర్వాత మనిషికి కూడా సరిగ్గా పడితే మనిషి కూడా హ్యాపీగా అన్ని 360 degrees చూస్తాయి. బైండింగ్ వర్క్ వచ్చేస్తుంది. ఇవాళ అక్కడే ఉండదు, అట్లా ఉంది. అక్కడే నిద్రపోతుంది, అక్కడే ఆడుకుంటుంది. అచ్చం పుల్లానే ఉంది. ఇంకోసారి షూట్ చేస్తాను. అప్పుడు మీరు దాని సెకండ్ వ్యూ చూడండి. దానికి అసలు ఇప్పుడు దీని సెకండ్ వ్యూ మీకు చూపిస్తాను. వెనక్కి నుంచి, కంప్లీట్ వెనక్కి నుంచి. అలా అరుపులకి వెళ్ళిపోతుంది.
తీసింది ఉమ్. 2 minutes. అసలు చేసే యాక్షన్ చూస్తుంటే అసలు నాకు నవ్వొస్తుంది. వాళ్ళు ఇక్కడే ఉండదు డే అంతే. సాయంత్రం దాకా వెళ్ళలేదు. చూడు ఎలా పడుకుందో. సో చూసారు కదా నాటి క్యాట్ అంటే ఇదే.